오늘 저와 요 게임을 즐길 친구들 10대부터 20대 20대고 보시죠. 파릇파릇하죠. 저만 50대 50대가 요 와서 뭐 20대들 상대로 뭐 되겠어요? 재밌게 즐겨야죠. 그냥 얘들이 저를 잡아주는 거죠 뭐. 여기는 우리 저 비공식 국제심판 비공식 국제심판 Hello, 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 hello. 정말 잘하네. 와. Orang Indonesia cewek perempuan atau non perempuan? 마지막 게임에 져가지고 제가 음료수 다 돌렸어요. 제가 게임에 져가지고 음료수 다 돌렸습니다. 안 되네, 안 돼. 오늘은 즐거운 게임보다 너무 재미난 게임을 했어요. 뭐 10대, 20대들인데 워낙 잘 치다 보니까 애들이 빠르고. 아무튼 요 카운트 보는 요 친구 덕분에 제가 여기서 말레이시아에서 센터칸에서 배드민턴을 엄청 즐기고 있어요. 엄청 친절하게 내일 또 오라고 하는데 제가 뭐 배드민턴만 계속 여기서 칠 수도 없고 일단 내일 일정을 한번 봐야 될 것 같아요. 이분이 오늘 제 방에 들어왔어요. 제 옆에 침대인데 이분 역시 다이버래요. 그래서 샘포르나에서 다이빙하고 이쪽으로 또 쉬러 오셨나봐요. Where are you from? Where I just come from? Or where am I from? You're from? Australia. Yeah. From Perth. Campus. From Perth on the west side of Australia. So It's west. west side, this side. Yeah. You know, I have been there maybe 30 years ago. You went to Perth? Australia? Yeah. Ah. When I was 20. Yeah. Yeah, Wow. I was there. Very young. A long time ago. 그래서 뭐 아무튼 다이버끼리 만나면은 할 얘기가 많거든요. When meet a diver, we can have a lot of talk, right? You can talk about what you see, how deep you go, what's your favorite kind of diving. It's funny, hey, 'cause it's just like the same person, isn't it? It's like an intuition, a diver's intuition. Yeah, right. Yeah. Okay, thank you. 제가 여기 호스터 우리 직원들하고 한국 음식을 해주려고 바베큐를 해주려 했지만 이분이 이슬람 문화권이라 돼지고기는 안 먹잖아요. 그래서 제가 김밥을 만들어서 같이 먹으려고 지금 같이 시장 가고 있어요. 한국에서는 내가 김밥을 안 만들어 봤는데 여기 와서 뭐 골목대장도 하고 뭐 김밥도 만들고 시금치를 보고 있는 것 같아요. 제가 시금치도 사야 된다 했거든요. 게스트하우스 일하는 직원들 꽁무니만 쫄쫄 따라다니고 있습니다. This is the beef. Beef. This one, the small one. This isi ketan. Yeah, 맛살이네, 게맛살. Or this one. Big one is better. Big one is Yeah. better. Okay. Is this you looking for or not? This we're going to use when we cook salt. Yeah. Okay. Are we going to buy this? Yeah, sure. Only one? Or One, yeah, two. or this one? Yeah, it's different kind, right? Yes. Yeah, okay. It has, More good taste. yeah. Okay. Okay. 우리 호스트 낮에는 4명을 일한다는데
예, 그 직원들에게 제가 한국인의 정을 듬뿍 주고 올라갑니다. 다음에 오시는 한국 분들이 조금 더 좋은 대접을 받기 위해서. Over there. 야, 마누라 따라 시장도 안 가는데 제가 참. 야, 이제 대충 살 건 다 샀어요. 김밥 저런데 사실 저는 김밥을 한 번도 만들어 본 적이 없어요. 없어도 뭐, 대충 해가 뭐 언지가 밥하고 섞으면 뭐 김밥 아니겠어요? 요리하려는데 이 고양이가 자꾸 얼씬거리네. 배고픈가 봐요. 맛살 먹을 수 있는지 모르겠는데 하나 줘볼게요. 먹어봐. 먹을 수 있나? 고양이가 먹나? 맛살을 안 좋아하나 보네요, 고양이가. 냄새 맡더만 안 먹네. 야, 맛살은 안 먹나 보네. 오늘 저희 김밥을 만드는 조교, 어시스턴트, 지금 얇게 썰을 했고, 요거 시금치 같은데 제가 뭐 하여튼 뜨시물에 살짝 데쳤어요. 데쳐서 먹어보니까 맛있네요. 그래서 지금 우리 조교가 맛살 썰고 있고, 당근 썰고 맛살도 썰고, 저는 이제 계란 후라이를 준비해야 되겠다. 계란 반숙을 만들고 있어요. 이 정도면 뭐 잘 된 것 같죠? 제가 먹어보니까 조금 싱겁던데 이 정도면 성공적인 것 같아요. 밥도 따뜻한 밥을 좀 들어가지고 좀 식히려고요. 식혀서 아주 간좀하게. 뭐 소금, 참기름, 뭐 간장, 뭐 이 정도면 안 되겠어요, 그렇죠? 우리 조교는 지금 새우를 까고 있고요. 저는 지금 맛살을 이렇게 볶는 건지는 모르겠지만 일단 쭉 볶아 보려고요. 게맛살이거든요. 그리고 옆에서 제가 같이 보니까 요 마음씨가 성격이 아주 좋네요. 성격이 굉장히 좋아요. thank you. Very good job, my assistant. 다음은 당근도 조금 살짝 볶으려고 해요. 그래도 제가 처음 만드는 건데 그래도 뭐 보는 눈은 있어가지고 할 건 다 하고 있죠. 지금 이 일하는 사람들이 한 명은 저쪽에서 새우 까고 한 명은 지금 생선 까고 제가 더 일거리를 만들었는 것 같아요. 음식 같이 먹자 해놓고 막 시키고 있으니까 요거는 당근 볶은 거고, 요건 게맛살 볶았고, 계란 썰어야 되고, 요건 시금치 살짝 데쳤고, 피쉬는 따로 구워서 먹을 거고, 새우는 수프 만들 때 사용하고, 알맹이는 저희가 또 먹을 거예요. 여기 새우를 여기 엮고 끓여가지고, 새우 육수가 오래 나겠죠. 새우는 건져서 먹고, 여기다가 계란을 넣고, 계란국을 김밥 먹으면서 그렇게 먹으려고 준비하고 있습니다. 밥도 뭐 대충 참기름, 소금, 뭐 간장 요래놓고 대충 간을 봐놨고요. 김을 샀는데 이게 작은 걸 샀네요, 우리가. 그래서 김밥은 못 만들고 그냥 막 밥, 김, 막 따로따로 반찬식으로 이렇게 수프하고 이렇게 먹어야 될 것 같아요. 방법이 없네 지금은. 뭐 대충 요렇게 하고 수프하고 먹어야 되겠어요. So how's the soup? It's good. Only. It's our first time to try Korean food, so yeah. Thank you so much. You're welcome. Enjoy. 국은 제가 끓이고도 와 너무 잘 끓였어요. 와 제가 이렇게 음식을 잘하는 줄 몰랐네. 지금 우리 한입 먹고 나서 전부 다 지금 할 말을 잃었어요. 제 요리에 대해서 지금 국에 대해서. 김밥을 만들어 줄려 했는데 김이 잘못된 관계로 막 그냥 막 있는 반찬 그대로 막 먹고 있어요.
방법이 없어. 예. 예, 보세요. 제가 끓인 국 맛있다고 지금 3그릇째예요. 그냥 완전 끝장났습니다, 지금. 예. 와, 여기서 제가 식당 해도 되겠다. 예. 여기도 보세요. 지금 수프 더 달라고 지금 난리예요. 예, 수프 또. 이야, 오늘 수프 인기 많다. 예, 김밥을 만들랬는데 의도치 않게 막 그냥 막 이렇게 믹스밥이 됐어요. 뭐 아쉬운데 그래도 맛있게 먹어주고 있으니까 고맙네요. 야, 제가 여기서 요리사를 해야 되나 또 걱정되네. 레스토랑을 하나 차려야 되나 이거. 야, 아, 제가 너무 더 잘 먹은 것 같아요. 이분들도 맛있게 먹어줘서 좋고 저도 너무 맛있게 먹었어요. 예. 제가 여기서 I'm thinking about open a restaurant like a chef. 네, 저도 너무 잘 먹었고 이분들도 너무 맛있게 드시니까 특히 우리 이 언니 국 3그릇 먹었어. 맛있다고. 야. 음식을 먹고 나니까 막 피곤이 몰려오네요. 혼자 음식 만든다고 용을 썼더만은 와, 힘들어요. 아무튼 저도 맛있게 먹고, 예, 저분들도 맛있게 먹어주니까, 예, 뭐, 빈말은 아닌 것 같아요. 국을 막 몇 그릇씩 먹는 거 보니까, 예, 밥도 맛있다고, 양념면 밥도 맛있다고, 예, 그렇게 하여튼 한국인의 정을 조금 보여주려고 했는데, 예, 혼자 뭐 정신없이 결을 없이 하다 보니까, 막, 바쁜데 시간은, 점심시간이 넘어가고, 예, 어쨌든 막, 다 끝나고 나니까 막 피곤이 막 몰려와요. 와. 와.